সামাজিক দূরত্ব বজায় রাখক। করোনার সন্ত্রাসর সময়তে সরকারে জনসাধারণক বারম্বার অনুরোধ করেছে সোশ্যাল ডিস্টেন্স অথবা সামাজিক দূরত্ব বজায় রাখবলৈ। পিছে তার মাজতো একাংশ জনতার কাণ্ড জ্ঞানহীনতা। রাজপথত নামিল মুখ্যমন্ত্রী, জনতাক দিলে সামাজিক দূরত্বর পাঠ। ठीक है भैया, थोड़ा गैप रखो, ये जो है बीमारी है ये पास रहने से फैलता है, कम से कम एक मीटर दूरी रखो। पुलिस लोग को बोला आप लोग थोड़ा सा देखिए भैया, कम से कम एक मीटर दूरी रखो। মেঘালয়ৰ মুখ্যমন্ত্রী কনৰাড চাংমা। উত্তৰ পূবৰ এইগৰাকী বলিষ্ঠ মুখ্যমন্ত্রী ইতিমধ্যে নিজৰ ব্যক্তিত্বৰে দেশবাসীৰ দৃষ্টি আকৰ্ষণ কৰিছে। দেশ তলাবন্ধ, কিন্তু খোলা ফাৰ্মাচী আৰু গেলামালৰ দোকান। প্ৰয়োজনীয় সামগ্ৰী আনিবলৈ যাওঁতে কিদৰে সামাজিক দূৰত্ব বজাই ৰাখিব জনতাক বুজাই দিলে মেঘালয়ৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। মেঘালয়ৰ ৰাজপথত জনতাক ছ'চিয়েল ডিষ্টেন্সৰ পাঠ দিলে কনৰাড চাংমাই। हाँ, ये जो मार्क किया हुआ है भैया, इसको आप फॉलो कीजिए, मेरी आपसे विनती है। जैसे मैंने कहा, ये आप लोगों के लिए भलाई भी है, ठीक है। एक एक मीटर और पीछे जाइए, और पीछे जरा गैप मेंटेन कीजिए, थोड़ा गैप मेंटेन कीजिए, एक एक मीटर दूर रहिए। করোনাক লৈ সাধারণ জনতা আতঙ্কিত হৈ থকাৰ সময়তে এজন মুখ্যমন্ত্ৰীয়ে হাতে কামে দেখুৱাই দিয়া কাৰ্য আদৰ্শৰ লগতে সাহসো। নেশ্যনেল ডেস্ক, প্ৰাগ নিউজ।